মাতইন না, সব নায়, তবে 100-র মাঝে 20-30 জনর অভ্যাস তো ইলা অভ্যাস আছে নি না নাই? মাতইন না, আছে নি না নাই? এইলে ইগুর নাম দিছি আমি এজিদ মার্কা নমাজি। হউ স্বার্থ সিদ্ধির লাগি যেলা এজিদে নমাজি অইছিল, ইলা মানুষ আমরার সমাজো যেগু অইবো, হে অলা দেখা যায় ভোট বাদে চাচা আগর লাখান। মাতইন না কেনে? এটা কুত্তারে যদি জিকাইন, বলে, "কুত্তা, তুই ঠেং তুলিয়া পেশাব করস কেনে?" আমার মনে হয় আর কি, কুত্তায় জবাব দিবো উঠিয়া, কইবো যে, "আমি পবিত্র রক্ষা অইবার লাগি ঠেং তুলিয়া পেশাব।" মাতইন না। বেয়াদবি মাফ করইন জানো। বাস্তবতার খাতিরে কইয়ার। একটা কুকুরেও তার স্টাইল বদলে না বাবা। একটা কুত্তায় কিতা করে না? স্টাইল বদলে না। হে তার স্টাইল বদলে না। হে তার শিখিয়া আইছে তার বাপদাদা 14 গোষ্ঠীর গেছ তনে। পেশাব করতে অইলে ঠেং তুলিয়া পেশাব করতে। পেশাব করতে অইলে যেছা খানো খাড়া অইতো নায়, তার বাপর ঘরর কোটি টেকা দিলাইলেও কুত্তারে আপনে যেছা খানো পেশাব করাইতা পারতা। কোটি টেকা আপনে দিলাইলেও কুত্তারে আপনে পেশাব যেছা খানো করাইতা পারতা নায়। হয় কুনু ওয়াল দেখিয়া খাড়া অইবো, আর নাইলে কুনু বিন্না ছবি আগলা দেখিয়া খাড়া অইবো, কুনু বন জঙ্গল দেখিয়া খাড়া অইবো, ইলা খালি ময়দানো তার বাপর ঘরর পেশাব করতো। মাত বুঝইন নি? মাত বুঝইন নি? কিন্তু দুঃখজনক অইলো সত্য, মুসলমানর বউত ফুয়াইন আছইন, চাইর রাস্তার মুখ, চৌমুহনা রাস্তার মাঝে হাজার হাজার গাড়ি আর যায়, হে তার জানালা খুলিয়াও ছাড়ি দে। ও মুসলমান, ইলা আছইন নি না নাই আমার দেশে? আছইন, আছইন। আছইন নি না নাই? আমি কই, এ মুসলমানর ফুয়া, একটা কুত্তা দেখা গেছে তার স্টাইল বদলিল না, তুই মুসলমানর বাচ্চা অইয়া তোর স্টাইল বদলস কি রে? আমার নবীয়ে কি আমারে স্টাইল দেখাইয়া গেছইন না নি পেশাব? মাতো ভাই, আমার নবী আমারে পেশাব করার সিস্টেম দেখাইয়া গেছইন নি না গেছইন না? গেছইন নি না গেছইন না? তাই মুসলমানর ফুয়া করের কিতা ইতা? জুয়ান ফুয়ারে যদি জিকাও বলে, "আইও নামাজ খান পড়িলাই, শাবানর চান", উঠিয়া কইবো, "শরীর ঠিক নাই।" হুনো বাবা, বুড়া কর কিতা বা? তার শরীর ঠিক না, হেদিনা মহিলা নিবা। একজন মহিলা যদি কয় মাসে চান্দে 5-6 দিন শরীর ঠিক না, তে মনরে বুঝাই যায়। ঠিক। মাতইন না? ঠিক। নে মুসলমানর ফুয়া অইয়া কয় কিলা শরীর ঠিক না, কত বড় বেহায়া চিন্তা করে। আল্লার দোয়াই দিয়া অনুরোধ করিয়া আমরা নবীর উম্মত, অখানতা মনো থাকে যেন। আজকে মুসলমানর বাচ্চাইন্তে সাপ্তাহিক নমাজি, শেব্বে শবর নমাজ, আরো কতগু আছে, এমনে নমাজ পড়ে না। আইজ হুনছে ফেঞ্চুগঞ্জ তনে বড়লেখাত পানি দাঁড়াইরা তার বেটারে দামান দেখাত। যেমনে হুনছে বাজারো আইছে গাড়ি, অউ ঘরর বেটিন্তরে করে রে, যদি জিগাইন দামান কানো, কইও মসজিদো গেছে। হুনো ডাকাইতর কারবার। কত বড় ডাকাইত চিন্তা। হে গেছে মসজিদে, এর অর্থ অইলো, কইন্যার বাড়ির বেটাইন্তে জিকাইলে, বেটিন্তে জিকাইলে কইতা দামান মসজিদো, এর অর্থ অইতো মাই তুমি আজ যে ছাত্র দামান গু। কি সাইনবোর্ড টাঙ্গাইছো রে বাবা রে। চিন্তা কর, কত বড় বেদুরা এন্টারপ্রাইজ বুঝরায় না। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। হাছা করি কও ভাই, ইতা অভ্যাস আমরার ছাড়ার দরকার আছে নি না নাই? জি, জি। পুরা কথা আছে নি? জি। আরো গুরু আছে, এমনে নমাজি নায়। কিন্তু ওই যে গত পরশু দিন শবে বরাত গেছে, ফুটে ভাই ফুটে নমাজ। ইরে বাবা রে, এদিন এ বেটা ইলা জিকির হিকছে, গাইলে সিয়া সুখ দেশ আছে। মসজিদো গিয়া, মসজিদর ওয়ালে ওয়ালে কাফিরা যে তাস দেয় না। খালি আল্লাহ, ইমাম সাব ডরাইয়া মসজিদ ছাড়িয়া যাও, গিয়া চাই। আজকে আসল হুজুর আইছে। মাতইন না, ইলা আছে নি না নাই? এর বাদে সারা বছরর মাঝে তার খবর নাই। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। সংক্ষেপে জবাব দেউক্কা, আমরা নবীর উম্মত, আল্লাহর গুলাম, আমরার লাগি নমাজ খান জরুরি না জরুরি না? আত তুলিয়া কউক্কা, জুরে কউক্কা। নমাজ খান পড়ার দরকার আছে নি না নাই? ও ভাইয়াইন, আল্লাহর প্রিয় বন্দা অকলে নমাজ ছাড়ছইন না, আল্লাহর প্রিয় বন্দা অকলে নমাজ ছাড়ার কথা মানষরে কইছইন না। ঠিক। আজকে দেশে বিদেশে অনো বউত মুরব্বি আছইন, আমার পীর মুর্শিদ ফুলতলি সাবরে আপনারা চিনইন। আল্লাহর ওলি দুনিয়াত যেনো যাইতা, কইতা, "বাবা অকল রে, পাঁচ ওয়াক্তি নমাজ খান শান্তি মনে পড়িও, আল্লায় দুনিয়া আখেরাতরে শান্তি করিও।" আপনে দেখউক্কা বার করিয়া, এখনো ইন্টারনেটো আল্লাহর ওলির ওয়াজ পাইলে আপনে বার করি দেখউক্কা। আল্লাহর ওলিয়ে কইতা, "বাবা অকল, যার নমাজ শান্তি, তার দুনিয়া আখেরাত শান্তি।" আমরা উড়াউড়ি লাগি যায় রে ভাই, নমাজো লাগিয়া বেটায় খতম তেরাবি শুরু করে। আলহামদুলিল্লাহ। খেছে রে বাবা, মশা গু গালো বইতো পারতো না। ইলা তাস দে রে বাবা। ইমাম সাবে চাইর রেখাত পড়তে পড়তে এশার 17 রেখাত পড়িয়া বার অইছে। অথচ খাড়া করিয়া যদি জিকা বলে, "ভাই সাহেব, কও চাইন কুল আউযু বিরাব্বিন নাস টা", 14 বার বেড়া লাগে। মাতইন।